아빠는 언제 와요? 내일. 이제 잘라요 정말? 잠깐. 한 번만 더 생각해 볼게요. 또요? 죄송해요. 내가요 원래 이 사주팔자, 뭐 궁합 그런 거 절대로 안 믿거든요. 그래서 이 타로점을 봤는데 지현 씨랑 저랑은요 컵의 여왕이랑 물의 기사가 만난 형국이라 천생연분이래요. 준서 씨, 우리 헤어져요. 예? 내가 욕심이 너무 컸나 봐요. 미안해요. 나 아들이 있어요. 지현 씨? 지현 씨, 네? 아, 준서 씨. 할 말이란 게 뭐냐고요? 아, 예, 그게 준서 씨 나 좀 도와줄래요? 사실은요 이게 제가 독자적으로 개발한 기법인데 지금 헐리우드에서도 이 기술 배우고 싶어서 안 달랐어요. 말하면 안 돼요. 뒤틀린단 말이에요. 근데 우리 꼭 이렇게까지 해야 돼요? 내가 매일 밤마다 집에 데려다 줄게요. 아니면 우리 집에 잠깐 들어와서 살아도 되고요. 방은 하나인데 커요. 네, 그건 아늑하고. 말하면 안 된다니까요. 참. 자, 잠깐만요. 자, 이렇게 여기도. 오케이. 폼라텍스 스펀지나 티슈에 리무버 적셔가지고 문지르면 돼요. 참, 그나저나 옆집 언니는 이제 좀 괜찮대요? 네, 다행히. 진짜 다행이네요. 하여간에 그 밤길에 여자 괴롭힌 놈들은 진짜 막 최소 사형은 시켜야 된다니까요. 근데 그렇다고 매일 밤마다 그러고 다닐 수는 없는 거 아니에요? 당분간만요. 그놈들 잡힐 때까지만. 잠깐만요. 얘가 달봉이라는 애인데 얘를 이렇게 들고 다녀요. 예. 누구세요?
아빠세요? 혹시 티나니? 뭐가요? 아니 뭐. 저 알아요? 얘기는 많이 들었는데. 유빈아, 그 엄마는 어디 갔어? 낙도라는 섬에 병원에 갔어요. 아빠는? 일본에 술 마시러 갔어요. 보영이가 망나니랑 결혼했구나. 근데 너 아빠 여기 있는지 어떻게 알았어? 새아빠 핸드폰에 적혀 있어서 엄마는 언제 결혼했어? 한 달 전이에요. 내가 하지 말라고 했는데 아빠랑 같이 살자고 했는데 아빠 다시 엄마랑 같이 살면 안 돼요? 아, 그건 안 되고. 엄마도 결혼했는데. 어른들은 네가 모르는 그런 게 있어. 내가 그러니까 아빠가 요즘 많이 바빠서. 진짜 우리 아빠 맞아요? 나 아빠인데 진짜 아빠? 근데 왜 안 울어요? 저 안 보고 싶었어요? 너는 왜 안 오는데? 아, 어딜 만지니? 아니 그게 아니라. 가슴이... 아이고, 가슴 아니야. 이거 가빠야, 가빠. 운동하니까. 운동 알지? 아빠 운동 잘해요? 아, 그럼. 아빠 운동 얼마나 좋아하는데. 그럼 싸움도 잘해요? 싸움 하면 안 돼. 그거 하면 나쁜 사람이야. 나쁜 사람이랑 싸우는 거는요? 그럼 좋은 사람이지. 그럼 싸움 잘해야 되는 거잖아요. 자자. 여보세요? 여보세요? 누구? 유빈인데요? 유빈이가 누구야? 저요. 저라니. 지연이네 집 아닌가? 누군데 네가 전화를 받니? 저는 아빠 아들... 여보세요? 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 지연이니? 누가 전화를 받는 거야? 목소리는 왜 그래? 엄마 나 지금 일하는 중이야. 끊어. 내가 전화 받지 말라 그랬지. 언제요? 너 처음 오는 날 그랬잖아. 전화도 받지 말고 밖에 나가지도 말고. 그건 고모가 한 말인데요? 아, 그러니까 내 말은 유빈아, 아빠 전화는 일 때문에 중요한 전화 많으니까 받으면 안 돼. 알았지? 네. 근데요, 아빠는 왜 여자를 좋아해요? 뭐? 내가 언제? 여자 옷 입고 여자 목소리 내고 집에 남자가 쓰는 물건도 없고. 아니, 왜 없어 그런 게? 기다려봐. 이거 봐, 면도기 있잖아. 다리털 만들기잖아요. 밥 먹자.
저랑 놀아주세요. 뭐 놀지 뭐. 근데 뭐 하고 놀지? 야, 이거 사줘. 아빠, 운동한 거 다 거짓말이지? 아니야, 운동했어. 오래돼서 까먹어서 그렇지. 하나도 못하던데?